醫生啊，個小朋友韌腳啊！啊？我話個小朋友成日韌腳啊！咁關我咩事啊？你係醫生啊嘛？咁點啊？咁咪醫咯，內外全科啊嘛你。唔好意思，內外全科唔包韌腳。吓？咁內外全科包啲乜嘢㗎？一般嘢咯。點一般法啊？普通病咯。點普通啊？普普通通頭暈身興咁咯。仲有呢？仲有小兒驚風外感發冷無名腫毒外傷骨折腸胃不適屙嘔肚痛四時感冒腰酸背痛小便不暢脂肪積聚性慾減退大頸泡大眼肚咁咯。仲有冇啊？仲有嗰啲皮膚痕癢精神緊張健忘失眠暗瘡頭皮飛滋小腸氣腎水不足頭暈耳鳴口乾舌燥生蛇生癬屁股生瘡尿頻雞眼胃酸過多膽固醇過高吐血嘔奶鼻塞嗰啲咯。仲有呢？仲有發吽竇發雞盲發瘟發蹄頻飛蚊症發耳脹口淡淡面青青生蟲生積車胎肚鬼鼠肉拜肉出水痘生鼓脹禿頭大冇腦大眼的多蚊叮蟲咬鴨乸腳韌腳主婦手香港腳。你講咗韌腳。我幾時有講韌腳啊？我聽住你話韌腳㗎啦。我先至唔會。嗱，你明明話發吽竇發雞麻發瘟發蹄塵飛蚊症發耳脹口淡淡面青唇發生蟲生積車胎肚鬼鼠肉拜肉出水痘生鼓脹禿頭大冇腦大眼的多蚊叮蟲咬香港腳鴨乸腳同埋韌腳喎。我點會咁講啊？咁你講咩啊？講緊啲普通病咯。點普通啊？普普通通傷風咳嗽咯。仲有呢？仲有嘔黃膽水夜尿打乞嗤流鼻涕扁桃腺炎腳丫痕癢骨質疏鬆胃腩下垂打思噎。好似仲有噃。仲有呢個懵口懵面戚眉戚眼耳後見腮尖寒尖凍肌肉酸痛喉絲燉篤風濕骨痛喉嚨腫痛攣頭縮頸腰長腳短心神火忽腳仔軟軟屙爛病發牙痕汗多潮熱脫發甩毛前列腺發大眼的多發吽竇發雞盲飛蚊症發耳脹鼻牙牙眼啤啤鬼鼠肉拜肉絲孖筋長短腳鴨乸腳指扶手韌韌腳香港腳。又講韌腳啦，又講啦。我睇你真係發耳脹噃。